คน พี่น้องทั้งฝั่งลาวฝั่งไทยกับต่างประเทศเนาะทุกคนเนาะ หลังจากว่าเฮาเลิกงาน กินข้าว อาบน้ำอาบหยังแล้ว เฮาจะมา อาหารค่ำแลงเฮาทุกคนนะ ฮอดเลิกงาน หลังเลิกงานเนาะทุกคนเนาะ 9 โมงกว่าแล้วเนาะ 9 โมงครึ่งเนาะทุกคนเนาะ ก๋วยเตี๋ยวจ้ะ เผลอ บ้านเฮาเอิ้นเผลอ หรือว่าก๋วยเตี๋ยวเนาะ มาไทยนี่เอิ้นก๋วยเตี๋ยว ไปลาวนี่ก็ต้องเอิ้นเผลอเนาะทุกคนเนาะ ถือว่าเอิ้นก๋วยเตี๋ยวกะได้เนาะทุกคนเนาะ คืออยู่ลาวนี่ก็ฮู้คำศัพท์ของไทย แต่ไทยอาจจะบ่ฮู้คำศัพท์ของลาวเนาะ คำศัพท์ของลาวก็คือว่าเผลอ ของไทยก็คือก๋วยเตี๋ยวเนาะทุกคนเนาะ ถ้าหากมาไทย ถ้าเอิ้นเผลอก็คือบ่ได้กินล่ะทุกคน นั่งเบิดมื้อก็นั่งอยู่หั่นแหละเนาะทุกคนเนาะ ถ้าเอิ้นก๋วยเตี๋ยวนี่ เขาให้ทันใจทุกคน บ่หลายอย่างเนาะ ก่อนสิไปกินฝากทุกคนกดไลค์ กดแชร์ กดติดตาม กดซับสไครบ์ให้ยายเด้อจ้า เข้ามารับชมคลิปยายนี่เด้อ เป็นกำลังใจให้สาวยายมาเฮ็ดงานปกติเด้อจ้า สาวลาวจ้า บ่หลายอย่างทุกคนเนาะ มากินกันเลยจ้ะ เครื่องเน้นๆ ทุกคน มันอืดบ่ได้นี่ อืดบ่ได้ทุกคนเอ้ย เนาะ โอ้ เน้นๆ เด้อจ้า ผักเฮามี เดี๋ยวมาบ่เนาะ อัน มะถั่วจ้ะทุกคน แล้วกะบัวละพาเนาะ โอ้ โอ้ มีแต่เครื่องมันทุกคน มาเด้อมาแซ่บนำยายเด้อ คิดอยากแต่โดนแล้วทุกคน นางกำลังมาเฮ็ดเนาะ มาเฮ็ดมื้อเช้านี่ แต่ว่าบ่มีเวลาได้กินทุกคน เฮาก็มากินฮอดแลงแล้วเนาะ ฮอดเลิกงาน คิดอยากแต่โดน พอดีนางก็เฮ็ดให้เนาะ เฮ็ดกินเบิดทุกคนนะทุกคน อันนี้เป็นเต้าหู้นะทุกคนนะ เต้าหู้ไก่ ทั้งโต๊ะทุกคนเอาไหม แบบว่าของแท้ เขามาเช็ดอยู่ ใช่กับแบบ อันนี้น่าจะว่าอีหยังทุกคน ปีกแมงเม่าเนาะ ปีกแมงเม่า มันยังบินอยู่เนี่ย ไคแต่มันบ่หลายทุกคน คันหลายนี่ก็คือกินบ่ได้เลยแหละ ฝนตกแฮงอีหลีมื้อนี้ ที่ว่าฮ้อนเอาทุกคนเลย ฮ้อนเอาเป็นทิศเนาะ มันตกมาแฮงทั้งลมทั้งฝน ดีแต่ว่ามันมาเก็บ เอาไปแม่คืออยู่ลาวมันบ่จักหลาย เขาก็สิเด็ดมาใส่ให้ทุกคนเนาะ คืออยู่บ้านนะมีผักซูเนาะทุกคน เขาหาไปกินในห้างนะ มีผักซูก็ให้ผักซู แล้วก็หอมป่นเนาะ อันนี้ผักหอมป่นก็คือว่าผักสะระแหน่จ้ะ อยู่ไทยเอิ้นผักสะระแหน่เนาะ ก็มีอยู่แต่ว่า หน้าห้อยใส่ตาใส่ก้อยให้ทุกคน เฮาก็บ่เอาเลยเนาะ เฮาเอาบ่มาพะอันนี้เนาะ มันหลาย เฮาก็เลยเอา นี่ กินผักทุกคน มันจะบำรุงเนาะ บำรุงร่างกาย ทีแรกก็ไว้นี่ดีแล้ว อันนี้คือเฮาสิหยุบก็บ่ได้เนาะทุกคนเนาะ เฮาจะต้องใช้บ่วงกับช้อนเนาะทุกคนเนาะ กับช้อน กับช้อน ช้อน แล้วอันนี้เนี่ยทุกคน ตีนไก่เลย อันนี้ใช้มือทุกคน มาเขาเรียกสิเข้า 2 เดือนแล้วเนาะทุกคน ทำวันที่ 16 มันก็ 2 เดือนเนาะ เอาข้ามมาวันที่ 16 แต่ว่าให้ลงมาปากใต้วันที่ 17 เนาะ มาฮอดวันที่ 18 ก็คือหนึ่งคืนสองมื้อเนาะ กระดูกมันทุกคนนะ ไว้นี่เนาะ ข้าวอ่อนนะ กินอย่างเดียว ปากบ่เด้งเนาะ ขอโทษ ขออภัยทุกคน เปิดเน็ตไว้ เขาแชทมา ทุกคนสิว่าละ บ่อยากเชื่อสายตา ถ้วยบักใหญ่มันทุกคน ถ้วยน้อยๆ บ่อยากเชื่อสายตาทุกคนเนาะ ตื่น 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 ตีนไก่ตกเนาะ ตัวตื่นตีนไก่ตกไงทุกคน เหงานอนไง กินไปนำเหงานอนนำเนาะ กลายเป็นทุกคน ก็ได้เนาะ รู้สึกอย่างน้อยทุกคน ตามัวตาลายเนาะ ยังตกกระตื่นเบิ่ง ฝากทุกคนกดไลค์กดแชร์กดติดตามกดซับสไครบ์ย่าเด้อจ้ะ ไปแล้วทุกคน เดี๋ยวเลยเนาะ เข้ามาชมกันเด้อจ้ะทุกคน บ๊ายบาย เบิดเหมือนเดิมจ้ะ